มันมาอีกแล้ว หากินนะคิดแต่ไฟ วันนี้สิพามาเฮ็ดเมนูมะเขือยาวผัดโหระพานะครับ พอดีได้มีโอกาสเลื่อนไปเห็นเขาเจ้าเฮ็ดเมนูนี้ มันเป็นตากินหั้นนะ เบิ่งวัตถุดิบ วิธีการทำกันเลยไอ้น้อง หลักๆเลยก็นะมีมะเขือยาวหั้นนะ เขาก็นะหั่นไปแช่น้ำเกลือไว้ได้ หั่นแฉลบแล้วก็กระเทียมนะครับ คือหมูสับพร้อมได้ไอ้น้อง แล้วก็เบอร์โหระพาหั้นนะ เริ่มขั้นตอนการทำเลยไอ้น้อง เอากระทะไปค้างไฟ เทน้ำมันลงเพื่อสิทำการทอดมะเขือซะก่อนหั้นนะ เทลงไปประมาณนี้ ถ้าน้ำมันมันฮ้อน ดึกมะเขือลงไปเลยไอ้น้อง ทอดไปเรื่อยๆ เพื่อมันสุกหลายได้ เพื่อมันสุกจัก 60 เปอร์เซ็นต์หั้นนะ ประมาณนี้ ต่อไปถ้าเฮาก็สิเอาพริกแฉลบกับกระเทียมลงมาผัดกับน้ำมันเลยไอ้น้อง ผัดไปจนว่าพริกกับกระเทียมให้มันหอมซะก่อนเด้อไอ้น้อง แล้วจั่งเอาหมูสับลงไปผัดหั้นนะ อันนี้ถ้าเฮาผัดให้มันสุกเลยได้หมู ถ้าว่าหมูสุกแล้ว เอามะเขือที่เฮาทอดที่พักน้ำมันไว้ ดึกลงไปผัดซะเดียวกับหมูอีกจักหน่อยซะก่อนไอ้น้อง ถ้าว่ามันเข้าเดียวแบบนี้แล้ว เริ่มทำการปรุงรสหั้นนะ ลดไฟลงบาด ปรุงรสด้วยผงนัวนะครับ หลายแซ่บหลาย ซะหน่อยแซ่บน้อย ตามด้วยน้ำมันหอยกับกี้นะครับผม ต้องบอกว่าเอามาแต่ก็เลย ตามด้วยซีอิ๊วขาวนะครับ เสิร์ฟลงไปจักหน่อยนี่นะ แล้วก็น้ำตาลนะครับ ต่อไปครับ เพิ่มมักพริกไทยก็เสิร์ฟพริกไทยได้ บ่มักก็บ่ต้องเสิร์ฟ ขั้นตอนนี้อย่าลืมขำแอว คน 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 แล้วจั่งซีมเบิ่ง ยังเติมเค็มได้อีกหน่อยนึง เอาซอสปรุงรสฝาเขียวหยดลงไปจัก 1 ช้อนชานี่แหละไอ้น้อง คนแซ่บแล้วจั่งเอาเบอร์โหระพาลงมาผัดนำหลังหั้นนะ ผัดจนโหระพามันโยบพุ้นได้ไอ้น้อง แต่บ่ต้องให้มันสุกหลายปานเลย ขั้นตอนสุดท้ายคือการสะบัดเทื่อสุดท้ายหั้นนะ แล้วก็ตักเสิร์ฟจาน เป็นอันเรียบร้อยพร้อมเสิร์ฟเลยไอ้น้อง เป็นนะเลยกับเมนูมะเขือยาวผัดโหระพา มันก็เป็นตากินอยู่แต่เจ้าว่า มักก็อย่าลืมกดไลค์กดหัวเจอไปเฮ้อเด้อ เอ้า อย่าเว้าหลาย ขอตัวไปกินข้าวก่อน มาเด้อกินข้าว